냉장고 문 열 때마다 계란이 굴러다니고 깨지시나요? 이제 걱정 끝! 냉장고 틈새 정리에 딱 맞는 자동 롤링 계란 보관함을 소개합니다. 최대 30개까지 깔끔하게 수납 가능하고 계란을 꺼내면 자동으로 다음 계란이 굴러오는 스마트한 구조. 슬림한 디자인으로 냉장고 공간도 절약할 수 있어요. 공간이 늘어나니 식자재 관리가 더욱 쉬워졌어요. 매일같이 정리 걱정 없이 계란도 예쁘게 줄 세워 보관하세요. 지금 바로 아래 링크 클릭하고 냉장고 정리 고수가 되어보세요.